بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على نبينا محمد وعلى آله وصحبه وسلم. އާދެ، ދުރާ ގާތުން މި ޕްރޮގްރާމް އަޑުއައްސަވަމުން އަދި ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަދި މި ޕްރޮގްރާމަކީ މީ ދީނީ ސުވާލާ ޖަވާބު ޕްރޮގްރާމް. މި ޕްރޮގްރާމް އަޅުގަނޑުމެން ގެނެސްދިނުމުގެ މައިގަނޑު ބޭނުމަކީ އާއްމު ރައްޔިތުންގެ ހިތުގަ ދީނީ ގޮތުން އުފެދޭ ސުވާލުތަކަށް އަޅުގަނޑުމެންގެ ޢިލްމުވެރިން މެދުވެރިކޮށް ޖަވާބު ދިނުން. އެގޮތުން ކޮންމެ ހަފްތާއަކުވެސް އަޅުގަނޑުމެން އާއްމުން ފޮނުވާ ސުވާލުތަކަށް ޖަވާބު ދެމުން އެބަ ގެންދަން. އަޅުގަނޑު އުއްމީދު ކުރަނީ މި ޕްރޮގްރާމްގެ ޒަރީޢާއިން އާއްމުންގެ ހިތުގަ މި އުފެދޭ ގިނަ ސުވާލުތަކަށް ޖަވާބު ލިބިގެން ދާނެ ކަމަށް. އެގޮތުން މި ހަފްތާވެސް އަޅުގަނޑުމެން ޕްރޮގްރާމްގަ މި ބައިވެރިވެވަޑައިގަންނަވަނީ އަޅުގަނޑާ އެންމެ ގާތުން ޝޭޚް ނިމާލް މުޙައްމަދު އަދި ޝޭޚް ޢަލީ ޒާހިރު، ޑޮކްޓަރ ޢަލީ ޒާހިރު. އިނގޭތޯ؟ ޕްރޮގްރާމް މަރުޙަބާ. އާދެ، މި ހަފްތާ އަޅުގަނޑުމެންގެ މި މައުޟޫޢަކަށް ކުރިއަށް ގެންދާނީ ފަހު ދިހަ. އަދި މިރެއަކީ މީ ރަމަޟާން މަހުގެ ބަރަކާތްތެރި ރޭތަކުގެ ތެރެއިން ފަހު ދިހައިގެ 27 ވިލޭރޭ. އެހެންކަމުން އަޅުގަނޑުމެންނަށް ބައެއް ސުވާލުތައް ވެސް ލިބިފައި ހުރި. ފުރަތަމަ މި ސުވާލުތަކުގެ ތެރެއިން ފައްޓާނަން. މި އަޅުގަނޑުމެންގެ ސުވާލަކީ، ފަހު ދިހަ އެހާ ޚާއްޞަ ރެޔަކަށް ވެގެން މިދަނީ ކީއްވެގެންތޯ؟ ޝޭޚް ޢަލީ ޒާހިރު. بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. މި ފަހު ދިހަ ޚާއްޞަވެގެން މި ދަނީ، މި މުޅި އަހަރުގެ ތެރޭގަ އަންނަ އެންމެ މާތް ރޭތަކަކީ ރަމަޟާން މަހުގެ ފަހު ދިހައިގެ ރޭތައް. އިނގޭތޯ؟ އެގޮތުން އެ ރޭތައް މާތްވެފަވާ މައިގަނޑު ސަބަބަކީ ފަހު ދިހައިގެ ރޭތަކުގެ ތެރޭގަ ލައިލަތުލް ޤަދްރި ވިލޭރޭ ހިމެނިގެންވުން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް އުއްމަތަށް އިރުޝާދު ދެއްވާފަވަނީ، تحروا ليلة القدر في العشر الأواخر من رمضان. ރަމަޟާން މަހުގެ ފަހު ދިހައިގެ ރޭތަކުގެ ތެރޭގަ، ބައެއް ރިވާޔަތްތަކުގަ އެބައާދޭ އޮނަހިރި ރޭތަކުގެ ތެރޭގަ ތިޔަބައިމީހުން ލައިލަތުލް ޤަދްރި ވިލޭރޭ ހޯދުމަށް މަސައްކަތް ކުރާށޭ. އެހެންވީމަ ފަހު ދިހަ އެހާ ބޮޑަށް ޚާއްޞަ މިވަނީ އެ ރޭ ހިމެނޭތީ. އެ ރޭ އަޅުގަނޑުމެން މިހެން ދަންނަވާ އިރުގަ އެއީ އާދައިގެ ރެއެއް ނޫން. ބަރަކާތާ ހެވާ ހެޔޮކަންކަމުން ފުރިގެންވާ ރޭ. އަނެއްކާ ކީރިތި ޤުރުއާނުގަ މާތް ﷲ ވަޙީ ކުރައްވާފަނީ، ليلة القدر خير من ألف شهر. ލައިލަތުލް ޤަދްރި ވިލޭރެއަކީ 1000 މަހަށްވުރެން ހެޔޮކަން ބޮޑުވެގެންވާ ރެއެކޭ. އެއީ ގާތްގަނޑަކަށް 83 އަހަރާ 4 މަސް ދުވަސް ވަރު އެއީ. އިނގޭތޯ؟ އެހެންވީމަ، އެހާ ބައިވަރު ހެޔޮކަމެއް ހިމެނިގެންވާ އެންމެ ރެއެއް އަންނަނީ ރަމަޟާން މަހުގެ ފަހު ދިހައިގަ ކަމަށް ވާތީވެ، އަޅުގަނޑުމެން ހީވާގި ކަމާ އެއްކޮށް އަޅުކަމާގެން އުޅެން ޖެހޭނީ އަޅުގަނޑުމެންނަށް ނަމޫނާއަކަށް ﷲ ފޮނުއްވި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެކަލޭގެފާނު ވެސް ފަހު ދިހައިގަ ވަކިން ޚާއްޞަ ގޮތެއްގަ ރޭގަނޑުގެ ރޭއަޅުކަމުގަ މަސައްކަތްޕުޅު ކުރެއްވި. އާދެ. މި އަޅުމެންގެ ޕްރޮގްރާމް އަދި އިތުރު ސުވާލުތަކެއް ވެސް އައިސް އެބަހުރި. އެހެންނަމަވެސް، އަޅުމެން ޕްރޮގްރާމްގަ ބައިވެރިވުމަށް ސުވާލު ކުރައްވާނެ ކަމަށް ދަންނަވާނަން. ދީނީ ސުވާލު ޖަވާބު ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގަންނަވުމަށް ހައްދަވަން ޖެހޭނެ ގޮތަކީ ޑީއެސް ޖައްސަވާފަ ސުވާލު ލިޔުއްވާފަ 7924881އަށް އެސްއެމްއެސް ކުރެއްވީމަ އަޅުމެން ޢިލްމުވެރިން މެދުވެރިކޮށް އެ ސުވާލުތަކަށް ޖަވާބު ދެމުން ގެންދާނަން. އަދި އޭގެ އިތުރުން ޕްރޮގްރާމަށް ގުޅާލައިގެން ވެސް އަޅުމެން ޢިލްމުވެރިންނާ ވާހަކަ ދެއްކުމުގެ ފުރުޞަތު އޮންނާނެ. އެގޮތުން ހައްދަވާނެ ގޮތަކީ ޑީއެސް ޖައްސަވާފަ، ނަން ޖައްސަވާފަ، ހުސްތަންކޮޅެއް ދޫކުރައްވާފަ، 7924881އަށް އެސްއެމްއެސް ކުރެއްވީމަ އަޅުމެން ފަރާތްތަކަށް ގުޅަމުން ގެންދާނަން. އަދި އަޅުމެން އިތުރު ސުވާލުތައް ވެސް ލިޔެފަ ހުރި. ޝޭޚް ނިމާލް އަޅުގަނޑު ދަންނަވާލަން. މި ދަމު ނަމާދު ކުރާއިރު، ދަމު ނަމާދު ކުރަން ބޭނުންވާ މީހާ ތަރާވީޙް ނަމާދު ފަހުން އިމާމާއާއެކު ވިތުރީގަ ބައިވެރިވުމަށް އެންމެ ރަނގަޅު ގޮތަކީ ކޮބައިތޯ؟ މީ ހަމަ އާއްމުކޮށް އަޅުމެންނަށް އަންނަ ސުވާލެއް. އިނގޭތޯ؟ އާދެ، މި ދަމު ނަމާދު ކުރުމަށް ބޭނުންވާ މީހާ ރޭގަނޑުގެ މި އިރާކޮޅުގަ ނުވަތަ އިޝާ ނަމާދު ފަހުން މިކުރާ ތަރާވީޙް ނަމާދުގެ މި ރަކުޢަތްތައް ކޮށްފަ، އިމާމް މީހާ އެކީގަ އަށް ރަކުޢަތް ކޮށްފަ ނަމަވެސް ނޫނީ އިމާމް މީހާ 20 ރަކުޢަތް ކުރާ މީހެއް ކަމުގަ ވާނަމަ، 20 ރަކުޢަތް ކޮށްފަ ކަމުގަ ވީ ނަމަވެސް ވިތުރި ކުރާ ކަމުގަ ވާނަމަ، އިމާމް މީހާ އެކީގަ ވިތުރި ކުރުން އެއީ ހަމަ އެ މީހަކަށް ހަމަ އެކަން އެންމެ ރަނގަޅަށް ކުރެވިދާނެ އެއްގޮތް. އެހެނީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ވަނީ، من قام مع الإمام حتى ينصرف كتب له قيام ليله. އިމާމާ އެކީގަ ރޭއަޅުކަމުގަ ނުވަތަ އެ ތަރާވީޙް ކަމުގަ ވީނަމަވެސް ހަގީގަތުގަ އިޝާ ނަމާދު ފަހުން ގޮއްސަ މި ފަތިސް ނަމާދާ ހަމަޔަށް ރޭގަނޑުގަ މިކުރާ ހުރިހާ އަޅުކަންތައްތަކަކީ ހަގީގަތުގައި ރޭގަނޑުގެ ކުރާ ރޭއަޅުކަމުގެ ތެރޭގަ ހިމެނިގެން ދާނެ. އެކި ވަގުތުތަކުގަ ކުރާއިރުގަ ތަފާތު ނަންތަކެއް ދެވިފަވީ ކަމުގަ ވީނަމަވެސް. އެހެންވީމަ، މި ތަރާވީޙް ކޮށްފަ އިމާމާ އެކީގަ ވިތުރި ކޮށްފި ކަމުގަ ވާނަމަ، އިމާމާ ވިތުރި ކުރާ ކަމުގަ ވާނަމަ، އިނގޭތޯ؟ އިމާމާ ވިތުރި ކުރާ ކަމުގަ ވާނަމަ، އިމާމާ އެކީގަ ވިތުރިކޮށް، އިމާމާ ހަމަ ނިމުމުން އޭނަ ވެސް ހަމަ ނިންމާލާ މިސްކިތުން ގޮއްސި ކަމުގަ ވާނަމަ، އެމީހާޔަށް އެރޭގެ ރޭއަޅުކަން ލިޔުއްވޭނެ. މީގެ ހަގީގަތު އަޅުމެން ވިސްނަން ޖެހޭ ކަމަކީ، ﷲގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ވަނީ، އެމީހާ އެ ރޭގަނޑުގެ ރޭއަޅުކަން ލިޔުއްވޭނެ. އެހެން އެ ރޭގަނޑު އޭނަ އިރާކޮޅު ކުރި ކަމުގަ ވީނަމަވެސް، އަދި ދަންވަރު ކުރި ކަމުގަ ވީނަމަވެސް، އޭނަ މިގޮތަށް ޢަމަލުކޮށްފި ކަމުގަ ވާނަމަ، އޭނައަށް އެރޭ ރޭއަޅުކަން ލިބޭނެ ކަމަށް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވީމަ، އަޅުގަނޑުމެންގެ ހިތުގަ އެއާ ދޭތެރޭގަ ޝައްކު އުފެއްދޭނެ ޖާގައެއް ނުވެ އޮންނާނެ. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން މި ފަހު ދިހައިގެ ރޭތަކުގަ ދެންމެ ޝޭޚް ވެސް ބަޔާން ކުރެއްވި ފަދައިން، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިތުރަށް ހީވާގިވަޑައިގެންނެވި. އަދި އެކަލޭގެފާނު އެގޮތަށް ނަމޫނާ ދެއްކެވި. ލައިލަތުލް ޤަދްރި ވިލޭރޭ ހަމަ ޔަގީނުން ވެސް މި ހިމެނެނީ ފަހު ދިހައިގެ ރޭތަކުގެ ތެރޭގަ. އެހެންވީމަ މީހަކު ބޭނުންވަނީ ތަރާވީސް ކޮށްފަ، ވިތުރި ކޮށްފަ، އަނެއްކާވެސް ހަމަ ރޭއަޅުކަމުގެ އިތުރު ރަކުޢަތްތައް ކުރަން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ އެބަވޭ، صلاة الليل مثنى مثنى، ރޭއަޅުކަން ދެ ރަކުޢަތުން ދެ ރަކުޢަތުންނޭ މި އޮންނަނީ. އެހެންވީމަ އޭނަ މި މަސައްކަތް ކުރަނީ އިތުރަށް ކުރަން. ދެން އަނެއްކޮޅުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ އެބަވޭ، اجعلوا آخر صلاتكم بالليل وترا. ތިމާމެން ރޭއަޅުކަމުގަ އެންމެ ފަހު ކަމެއްގެ ގޮތުގަ ކުރާށޭ ވިތުރި. އެހެންވީމަ، މިހާރު ޢިލްމުވެރިން ބަޔާންކޮށްފަ މިވަނީ އިތުރަށް ކުރަން ބޭނުންވާ މީހާ އޭނަޔަށް އިމާމް މީހާ އެކީގަ ވިތުރި ކުރާ ހިނދުގަ އޭނަޔަށް ކުރެވިދާނެ އެއްގޮތަކީ، ހަމަ އިމާމް މީހާ އެކީގަ ވިތުރީގެ ދެ ރަކުޢަތް ކޮށްފަ އަނެއްކާ ތިންވަނަ ރަކުޢަތް ވެސް ކުރަން ތެދުވާނީ. ތިންވަނަ ރަކުޢަތް ކުރަން ތެދުވާ ހިނދުގަ އިމާމް މީހާއަކީ ވަކިން ތިންވަނަ ރަކުޢަތް ނުވަތަ ވިތުރި ފަޅި ކުރާ ބޭފުޅެއް ކަމުގަ ވާނަމަ، ހިސާބުން މައުމޫމް މީހާ މި ދެންނެވިހެން އިތުރަށް ދަންވަރު ތެދުވެ ރޭއަޅުކަން ކުރަން ބޭނުންވާ މީހާ، އޭނަ ނިޔަތް ގަންނާށޭ ހަމަ ޝަފްޢުގެ ދެ ރަކުޢަތުގެ ގޮތުގަ. މާނަޔަކީ ހަމަ ރޭއަޅުކަމުގެ އިތުރު ދެ ރަކުޢަތް ގޮތުގަ، ރޭއަޅުކަން ނިންމާ ވިތުރީގެ ގޮތުގައެއް ނޫނޭ. ދެ ރަކުޢަތް ގޮތުގަ ނިޔަތް ގަނެ އިމާމް މީހާ ސަލާން ދިނީމާ، އިމާމް މީހާ އެކީ ކޮށްފަ ސަލާން ދިނީމާ، ތެދުވެ އެއް ރަކުޢަތް ކޮށްލާނީ. އެއް ރަކުޢަތް ކޮށްލީމަ ހިސާބުން ދެން އޭނަ އެރޭ އަދި ވިތުރިއެއް ނުއެއް ކުރޭ. ދެން ބައެއް ބޭފުޅުން ހިތަށް އަރާފާނެ އޭނަ ވިތުރީގެ ދުޢާގަ ބައިވެރިވި. ވިތުރީގެ ދުޢާގަ ބައިވެރިވި ކަމުގަ ވީނަމަވެސް އޭނަގެ ނިޔަތަކީ އެ ވިތުރިއެއް ނޫން. އޭނަގެ ނިޔަތަކީ ހަމަ ޝަފްޢުގެ ދެ ރަކުޢަތް. އެހެންވީމަ އޭނަ އަދި ވިތުރި ކުރި ކަމަކަށް ނުބެލެވޭނެ. ހަމަ ދަންވަރު ތެދުވެ ހަމަ ބޭނުންވާ ވަރަކަށް އިތުރަށް ދެ ރަކުޢަތް ކޮށްފަ އަނެއްކާވެސް ހަމަ ވިތުރި ކޮށްލީމަ އެއީ ހަމަ އޭނާއަށް އެކަން ކުރެވިދާނެ ގޮތެއް. ދެން ހަމަ އެއާއެކީގަ ޢިލްމުވެރިން ބަޔާންކޮށްފަ އެބަހުރި އަދި ވިތުރި އޭނާ ކުރި ކަމުގަ ވީނަމަވެސް. އިނގޭތޯ؟ އިމާމް މީހާ އެކީގަ ތަރާވީހުގެ ވިތުރި ކުރި ކަމުގަ ވީނަމަވެސް، ރޭގަނޑު އަނެއްކާ ދަންވަރު އޭނާ ތެދުވެ، ރޭއަޅުކަން އޭނާ ކުރެވިދާނެ. ދެ ރަކުޢަތް، ހަތަރު ރަކުޢަތް، ހަ ރަކުޢަތް ކުރެވިދާނެ. އެހެންނަމަވެސް، އޭނާ ނުކުރެވޭނެ ކަމަކީ ވިތުރި ދެވަނަ ފަހަރަށް ކުރުމެއް. އެހެނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ އެބަވޭ، لا وتران في الليل. އެއްރެއެއްގަ ދެ ވިތުރިއެއް ނޯންނާނެ. އެހެންވީމަ، މި ހުރިހާ ގޮތަކީ ވެސް ހަގީގަތުގަ ހަމަ އެމީހަކަށް ފަސޭހަ ގޮތެއް މީހަކަށް ކުރަންވީ. އަޅުގަނޑުމެން ބޭނުންވަނީ ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް އިންސާނުންނަށް މުސްލިމުންނަށް ބޭނުން މިވަނީ މި ފަހު ދިހައިގެ އިޚްލާޞްތެރިކަމާއެކީގަ އަޅުކަން ކުރުން. އެއީ ހަމަ ކިތަންމެ މަދު އަދަދަކުން ކަމުގަ ވީނަމަވެސް، އަދި ކިތަންމެ ގިނައިން ކުރި ކަމުގަ ވީނަމަވެސް، އިޚްލާޞްތެރިކަމާ އެކީގަ ފަހު ދިހައިގެ ހިމެނޭ އެންމެ މާތް ރޭ، ލައިލަތުލް ޤަދްރި ވިލޭރޭ ހޯދުމުގެ އެ ނިޔަތުގަ އަޅުކަމުގަ އަޅުގަނޑުމެން ޤާއިމްވެ ތިބުން. މަދުން ކުރެވުނު ކަމުގަ ވީނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ތައުފީޤު އަޅުގަނޑުމެންނަށް ލިބިއްޖެ ކަމުގަ ވާނަމަ، އެރޭ ލިބިއްޖެ ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އެ ދެއްވީ ވަރަށް ބޮޑު ކާމިޔާބެއް. އާދެ. އަދި އަޅުގަނޑުމެން ކުރިއަށް މިގެންދަނީ ދީނީ ސުވާލާ ޖަވާބު ޕްރޮގްރާމް. ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގަންނަވުމަށްޓަކާ ހައްދަވަންޖެހޭ ނަންބަރަކީ DSSR ހުސްތަންކޮޅު ދޫކުރައްވާފަ، ސުވާލު ލިޔުއްވާފަ މެސެޖް ކުރައްވާނެ 4924881. އަދި ޕްރޮގްރާމް ގުޅާގެން އަޅުގަނޑުމެންގެ ޢިލްމުވެރިންނާ ވާހަކަ ދައްކާލައިގެން ސުވާލު އޮޅުންފިލުމުގެ ފުރުސަތު ވަނީ ހުޅުވާލެވިފަ. އެގޮތުން ހައްދަވަންޖެހޭ ގޮތަކީ DSSR ނަން ޖައްސަވާފަ 4924881އަށް SMS ކުރުމުން އަޅުގަނޑުމެން އެފަރާތަށް ގުޅަމުން ގެންދާނެ. އަދި އަޅުގަނޑުމެން އިތުރު ސުވާލެއް އަދި ލިޔެފަ އެބަހުރި. މި ފަރުޟު ނަމާދާ ދަމު ނަމާދުގެ ސަޖިދާގަ ދުޢާ ކުރާނީ ޢަރަބި ބަހުންތޯ ނޫނީ ދިވެހި ބަހުންތޯ؟ މީގެން ރަނގަޅު ގޮތަކީ ކޮބާތޯ ޑޮކްޓަރ ޒާހިރު؟ އާދެ، ދުޢާ ކުރުމުގަ، ނަމާދުގަ ދުޢާ ކުރުމުގަ ވަކިން ޚާއްޞަ ގޮތެއްގަ ސަޖިދާގަ ދުޢާ ކުރުމަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަމަށް ވަރަށް ބޮޑަށް ހިތްވަރު ދެއްވާފަވާ ކަމެއް. ބައެއް ޙަދީޘްތަކުގަ އާދެ، اجتهدوا في الدعاء، ދުޢާ ކުރުމުގަ ބޮޑަށް މަސައްކަތް ކުރާށޭ ސަޖިދާގަ. އެހެންވީމަ، މި އެއީ ވަރަށް ރަނގަޅު ވަގުތެއް، ދުޢާ އިޖާބަ ވުމަށް ވަރަށް ފުރުސަތު ބޮޑު ވަގުތެއް، އަޅާ ހެއްދެވި ފަރާތާ އެންމެ ބޮޑަށް ކުއްތަން ވެވޭ ވަގުތު. އެހެންވީމަ، މި އެ ވަގުތަކީ ދުޢާ ކުރުމަށް ވަރަށް ބޮޑަށް އެދެވިގެންވާ ވަގުތެއް. އެހެންނަމަވެސް ސުވާލަކީ، ދުޢާ ޢަރަބި ބަހުން ނުވަތަ އެނޫން ބަހަކުން ވެސް ކުރެވިދާނެތޯ؟ ހަގީގަތުގަ މި މައްސަލަޔަކީ ޢިލްމުވެރިންގެ ތެރޭގަ ދެގޮތަށް ވެސް ވާހަކަ ދެކެވިފަ ހުރި ކަމެއް. ބައެއް ބޭފުޅުން ދެކެވަޑައިގަންނަވާ ގޮތުގަ، ރައްކާތެރި ގޮތަކީ ނަމާދުގެ އެތެރޭގަ ވީމަ ޢަރަބި ބަހުން ދުޢާ ކުރުން. އެހެންނަމަވެސް ބައެއް އެހެން ބޭފުޅުން ދެކެވަޑައިގަންނަވާ ދުޢާ ކުރުމުގެ ގޮތުން ކަމަށް ވަނީ ނަމަ، އެމީހާ ޢަރަބި ބަސް ނޫނަސް އެހެން ބަސް ބަހުން ވެސް ދުޢާ ކުރެވިދާނެ. މި އެ ކޮންމެ ވިސްނުމަކަށް އެބޭފުޅަކަށް ބޮޑަށް ބުރަވެ ވިސްނުމަކަށް ވަޑައިގަތުމުގަ އެއްވެސް ކަހަލަ މައްސަލައެއް ނޯންނާނެ. އެހެންނަމަވެސް، ނަމާދު އެތެރޭގަ ވީމަ ރައްކާތެރި ގޮތެއް ގޮތަށް ބެލެވޭ، ނަމާދުގެ އެތެރޭގަ ކުރާ ދުޢާއެއްގަ ޢަރަބި ބަހުން ދުޢާ ކުރުން. އަޅުގަނޑު މިހެން މި ދަންނަވަނީ، މި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަޞްޙާބޭކަލުންގެ ތެރޭގަ ވެސް ޢަރަބި ނޫން ބޭބޭފުޅުން ވެސް އުޅުއްވި. އެހެންނަމަވެސް، އެއްވެސް ބޭފުޅެއްގެ ފަރާތުން ނެތް ޢަރަބި ބަސް ނޫން އެހެން އެއްވެސް ބަހަކުން ނަމާދުގެ އެތެރޭގަ ދުޢާ ކުރެއްވި ކަމަކަށް އެނގޭކަށް ނުއެއް ނެތް. އެހެންވީމަ، ރައްކާތެރި ގޮތަކީ ޢަރަބި ބަހުން ދުޢާ ކުރެއްވުން. އެހެން ނަމަވެސް، ބައެއް ޢިލްމުވެރިންގެ ވިސްނުންފުޅާ އެއްގޮތަށް މީހަކު ސަޖިދާގަ އެމީހަކު ކުރަން ބޭނުން ބަހަކުން ދުޢާ ކުރެއްވި ކަމުގަ ވިޔަސް، މުޅިން އެކަން އެއީ ގޯސް ކަމެކޭ ދެންނެވޭކަށް ނެތް. އަދި އިތުރު ސުވާލެއް އަޅުގަނޑު ދަންނަވާލާނަން. ހިލޭ ފިރިހެނެއްގެ ފަހަތުގަ އަންހެނަކަށް ގޭގަ ނަމާދު ކުރެވިދާނެތޯ؟ ޝޭޚް ނިންމަވާ. އާދެ، މި ހިލޭ ފިރިހެނެއް އޭނަ އެކީގަ މި މަޙްރަމެއްގެ ގޮތުގަ ނުވާ މީހެއް. އެހެންވީމަ، މި އެކަހެރިވުން އެއީ ފުރަތަމަ ކަމަކަށް މި އެއީ ނަމާދެއްކަމުގަ ވީނަމަވެސް، ނޫނިއްޔާ މި އަދި އެހެން ކަމެއްކަމުގަ ވީނަމަވެސް، އެއީ ދީނުގަ ވަރަށް ބޮޑަށް މަނާކުރައްވާފާ ކަމެއް. ފަހަރެއްގަ ސުވާލު އެއްގޮތުން އެއީ ވަރަށް ގިނަ ބައެއްގެ ތެރޭގަ ކަމަށް ވެދާނެ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، މި އިމާ ފިރިހެނަކު ހުރެފަ ދެން މި ފިރިހެނުންގެ ޖަމާޢަތެއް ގޭގަ ހަދާފަ ފަހަތުގަ މި އަންހެނުންތަކެއް މިސާލަކަށް ތިބޭ ކަމުގަ ވާނަމަ، ހަމަ މިސްކިތުގެ މި ޖަމާޢަތް ހަދާގެން އެގޮތަށް ކުރާ ކަމުގަ ވާނަމަ، އެ ބޮޑު ތަނެއްގަ މި ދެންނެވި އެކަހަލަ ގޮތަށް ކުރާ ކަމުގަ ވާނަމަ، މައްސަލައެއް ނެތް. އެހެންނަމަވެސް، ހަމައެކަނި ގޭގަ މިސާލަކަށް ރާއްޖޭގަ އަޅުގަނޑުމެންގެ މި ގެތައް މި ތަރުތީބު ކުރެވިފައިވާ ގޮތުން ގޭތެރޭގަ ބައެއް ފަހަރަށް ހަމަ ހިލޭ ފިރިހެނުން ވެސް އުޅެދާނެ. އެހެންވެ، އެފަދަ ފިރިހެނެއްގެ ފަހަތުގަ ސީދާ މި އެހެން ހުރެގެން އެ ނަމާދު އަދި މި މިސާލަކަށް ޞައްޙަވި ކަމުގަ ވީނަމަވެސް އެ ކުރާ ކަމަކީ އެއީ ދީނުގަ މި އެކަމަށް މަނާ ކުރެވިފައިވާ ކަމެއް އެކަހެރިވެ ހުރުން. އެހެން އެކަމަށްޓަކާ ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭނެ. އެހެންނަމަވެސް، މި ކުރިން ވެސް މި ދެންނެވި ފަދައިން އެ ބޮޑު ޖަމާޢަތެއް ގޮތަށް ގޭތެރޭގަ މިސާލަކަށް މީހުން ނަމާދު މި ކުރަނީ، މި ހަމަ ފިރިހެނުންތަކެއް ވެސް އެބަ ތިބި، އެ މީހުންގެ ފަހަތުގަ ވަކިން އަންހެނުންތަކެއް މި ނަމާދު ކުރަނީ. ނަމާދު ކުރާއިރުގަ އަންހެން މީހަކު ބައިވެރިވި ކަމުގަ ވީނަމަވެސް ހަމަ މިސްކިތުގެ މި ނަމާދު ކުރާ އުސޫލުން ހަމަ އެމީހާގެ ނަމާދު ހަމަ ބަރާބަރުވާނެ. ޝޭޚް އިތުރު ކޮށްލަން. އާދެ، ހަމަ ޝޭޚް ވިދާޅުވިހެން މީގަ މި އެކަހެރިވުމެއް ނާންނަ ގޮތަކަށް ނަމާދުގަ ޖަމާޢަތެއް ކުރެވޭ އިރުގަ ހިލޭ އަންހެނުން ޖަމާޢަތުގަ ބައިވެރިވި ކަމުގަ ވިޔަސް އަދި އިމާމެއްގެ ގޮތުގަ ހިލޭ ފިރިހެނަކު ހުރި ކަމުގަ ވިޔަސް ނަމާދު ރަނގަޅުވާނެ. އެހެންނަމަވެސް އެ ނަމާދު ކުރެވޭ ޙާލަތަކީ، އަންހެނަކާ ހިލޭ އަންހެނަކާ ހިލޭ ފިރިހެނަކާ އެކަނި އެކަހެރިވެފައިވާ ޙާލަތެއް ކަމުގަ ނުވީމަ ރަނގަޅުވާނެ. އާދެ، އަޅުގަނޑު ހަމަ އިތުރު ސުވާލުތަކެއް އަޅުގަނޑުމެންނަށް ލިބިފަ އެބަހުރި. ރަށު ކައުންސިލުން މަގުމަތީގަ ގަސް ނުހެއްދުމަށް އިޢުލާނު ކޮށްފަ އޮއްވާ، ކާބޯތަކެތި އަޅާ ގަސް ހައްދާ ކެއުން ނުވަތަ ވިއްކުން އެއީ ހުއްދަވާނެ ކަމެއްތޯ؟ އާދެ، މީ އަނެއް ހަގީގަތުގަ މި އަނެއްހެން އާންމު މަސްލަހަތަށްޓަކާ ކަމަށް ބެލެވެނީ، އެތަނެއްގަ، އެ ރަށެއްގަ ކައުންސިލުން ނުވަތަ ވެރިން އެކަން އެ މަނާ ކުރައްވަނީ. އެހެންވީމަ އެ ހުރިހާ ބޭފުޅުން ވެސް ރިޢާޔަތް ކުރުން ރައްކާތެރިވުމަކީ މުހިންމު ކަމެއް. އެހެން ނަމަވެސް، މީހަކު ގަހެއް އިންދައިގެން އެ ގަހުން އެމީހާ ހައްދާ މޭވާއެއް ކެއުމެއް ނުވަތަ އެއްޗެއް ވިއްކައިގެން އެ ބޭނުން ކުރުމެއް އެމީހަކަށް މަނަލެއް ނުވާނެ. އެ އެއްޗެއް މިދެންނެވީ ޙަރާމް އެއްޗަކަށެއް ނުއެއްވާނެ. އެހެން ނަމަވެސް، އެ ނުކިޔަމަންތެރި ކަމެއްގެ ކުށް ކޮންމެސް ވަރަކަށް އޭނާއަށް އެބަ އާދެ. އިނގޭތޯ؟ އެހެންވީމަ، އެއީ އާންމު މަސްލަހަތަށް މިސާލަކަށް ފަރުދަކަށް އެމީހާ އަމިއްލައަށް ވިސްނޭ މަސްލަހަތަކަށް ވުރެން، ރަށެއްގެ އެ ހިންގުމުގަ ތިއްބެވި ބަޔަކު އެބޭފުޅުންނަށް މުޅި އެންމެންގެ މަސްލަހަތު ބޮޑަށް އެނގިވަޑައިގަންނަވާނެ. އެހެންވީމަ، އެގޮތަށް ދެވޭ އިރުޝާދުތަކެއް ގޮތަށް ގަބޫލު ކުރެވޭނެ. އެހެންވީމަ، މި އެއްވެސް ބޭފުޅަކު އެއާ ޚިލާފުވެގެން ގަސް ހައްދާ ނުވަތަ އެކަހަލަ ކަންކަން ކުރުން އެއީ ރަނގަޅު ކަމެއް ނޫނޭ. އެހެންނަމަވެސް، ގަހެއްގަ މި އަޅާ މޭވާއެއް ކެއުމާ، އެއީ ދެން ހަމަ ހުއްދަ ކަމަކަށް ވާނެ. އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ މި ރަމަޟާން މަހުގެ ފަހު ދިހައިގެ ރޭތަކުގެ ތެރެއިން މި ރެއަކީ ވެސް މި. އެހެންކަމުން ލައިލަތުލް ޤަދްރި ވިލޭރޭ ހޯދުމަށްޓަކާ އަޅުމެންނަށް ކުރެވިދާނެ ކަންކަމަކީ ކޮބައިތޯ؟ އާންމުކޮށް އަޅުމެންނަށް ފާހަގަކުރެވެންވަނީ ރޭގަނޑު ނަމާދު ކުރުން، އަދި ތަރާވީޙް ނަމާދު ނުވަތަ ދަމު ނަމާދު ކުރުން. އޭގެ އިތުރުން ކުރެވިދާނެ ވަކި ކަންތައްތަކަކީ ކޮބައިތޯ؟ އާދެ، މި ރަމަޟާން މަހެއްގެ ފަހު ދިހައިގެ ދުވަސްތައް، އަދި ޚާއްޞަކޮށް އެންމެ ފަހު ދުވަސްތައް އަޅުމެން ހޭދަކުރަމުން ދާ ހިނދުގަ، އަޅުމެން ހަގީގަތުގަ ފަހު ދިހައިގެ މި އޮނިހިރު ރޭ މި ރެއަކީ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް ލައިލަތުލް ޤަދްރި ވިލޭރޭ ހޯދުމަށްޓަކާ ކުރެވިދާނެ އެންމެ މުހިއްމު ކަމަކީ އަޅުގަނޑުމެން އިޚްލާޞްތެރިކަމާއެކީގަ އެރޭ ހޯދުމަށް އަޅުގަނޑުމެން ޢަޒުމް ކަނޑައެޅުން. އެހެނީ މި މީހުން 27 ވިލޭރެއަކީ އެއީ ލައިލަތުލް ޤަދްރި ވިލޭރޭ ކަމަށް ވެދާނެ. ނުވަތަ ޙަދީޘް ބަސްފުޅުތަކުން އެގޮތަށް ކޮންމެސް ވަރަކަށް އިޝާރާތްތަކެއް އެބަހުއްޓޭ. ޞަޙާބީންގެ ފަރާތުން ވެސް އެގޮތަށް އައިސްފަ އެބަހުއްޓޭ. ދެން އަޅުގަނޑުމެން ޒަމާނުއްސުރެން ފެށިގެން އެގޮތަށް މީހުން ފަރާތުން އަޑުއިވޭ. މިކަހަލަ ވާހަކަތަކެއް އަޑުއިވޭތީ ދެން މި ލިބުނިއްޔާ ލިބުނީއޭ، ނޫނިއްޔާ ތިމަންނަ ހަމަ އެހެންޏާ ވެސް ހަމަ އަޅުކަން ކުރާ ގޮތަށް އަޅުކަން ކުރާނީ. މާބޮޑު މި ވިސްނުމެއް ނެތި އަޅުކަމަށް އަޅުގަނޑުމެން ދިއުމުގެ ބަދަލުގަ ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ހިތުގެ އިޚްލާޞްތެރިކަމާ އެކީގަ އެރޭ ހޯދުމަށް މަސައްކަތް ކުރުން. އެހެނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ވަނީ، "من قام ليلة القدر إيمانا واحتسابا غفر له ما تقدم من ذنبه." ލައިލަތުލް ޤަދްރި ވިލޭރޭ އީމާންކަމާ އެކީގަ އެ ޝަރުޠު އެބަ އާދެ. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފަ ވަނީ، "إيمانا واحتسابا." އީމާންކަމާ އެކީގަ ﷲ ގެ ޙަޟްރަތުން ދަރުމަޔާ ސަވާބަށް އެދޭ ޙާލުގަ. މިތަނުގެ އީމާންކަމުގެ މާނަޔަކީ ހަގީގަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުރިހަމަޔަށް އޭނަ އީމާންވާ ޙާލުގަ. ﷲ ގެ ޙަޟްރަތުން ކަނޑައަޅުއްވާފަ އެވާ މަތިވެރި ދަރަޖަ ނުވަތަ އެރޭގެ މަތިވެރިކަން 83 އަހަރުގެ ސަވާބު އެމީހާއަށް ލިބޭނެކަން އެރޭ އޭނަ އިޚްލާޞްތެރިކަމާ އެކީގަ މި އަޅުކަން ކޮށްފި ކަމުގަ ވާނަމަ، އެ ޔަގީންކަމާ އެކީގަ، އެ އީމާންކަމާ އެކީގަ އޭނަ ކުރިމަތިލުން. އެހެންމަ ވަރުގަދަ ޢަޒުމެއްގަ، ތެދުވެރި ނިޔަތެއްގަ އެރޭ ބައްދަލުކުރުމަށްޓަކާ މަސައްކަތް ކުރުން އެންމެ ފުރަތަމަ ކަމަކަށް. އެއާ އެކީގަ މި އަބަދުވެސް އަޅުގަނޑުމެން ވިސްނަންވީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަމަ އަޅުގަނޑުމެންގެ ނިޔަތަށްކަން ބައްލަވާ ވޮޑިގެންވަނީ، އަޅުގަނޑުމެންގެ ހިތަށްކަން ބައްލަވާ ވޮޑިގެންވަނީ. އެއްވެސް ޙާލެއްގަ މި އަޅުގަނޑުމެން އެ ކުރާ ޢަމަލުތަކަކީ އެއީ ކިތަންމެ ގިނަ ޢަމަލުތަކެއް ކަމުގަ ވީ ނަމަވެސް، އެ ޢަމަލުތަކުގެ އިޚްލާޞްތެރިކަން ނެތްކަމުގަ ވާނަމަ، އެ ޢަމަލުތަކުން ހަގީގަތުގަ ބޭނުންތެރި އެއްޗަކަށް ނުވެދާނެ، ނުވާނެ. އެހެނީ ﷲ ވަޙީ ކުރައްވާފަ ވަނީ، "الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا." ﷲ އަކީ މަރުވުމާ ދިރުވުން ޚަލްޤު ކުރެއްވި ފަރާތެއް، ތިޔަބައިމީހުންގެ ތެރެއިން އެންމެ ރިވެތި ޢަމަލު ކުރަނީ ކާކުތޯ ބެއްލެވުމަށްޓަކައި. އެ ލައިލަތުލް ޤަދްރި ވިލޭރޭ ކަމުގަ ވީނަމަވެސް، އަދި އެނޫން އެހެން ދުވަސްތަކެއް ކަމުގަ ވީނަމަވެސް، އެންމެ ރިވެތި، އެންމެ ހެޔޮ ޢަމަލު ކުރަނީ ކާކުތޯ ބެއްލެވުމަށްޓަކައި. އެހެންވީމަ އެއްވެސް ޙާލެއްގަ އެންމެ ގިނަ ޢަމަލު ކުރަނީ ކާކުތޯ ބެއްލެވުމަށްޓަކައެއް ނޫން. އެހެން އަޅުގަނޑުމެން ހަގީގަތުގަ ކުރާ ކޮންމެ ކަމެއްވެސް އޭގެ ކުއަންޓިޓީއަށް ވުރެ ބޮޑަށް، ކުއަންޓިޓީ ވެސް އެއީ ހަމަ މުހިއްމު. ލައިލަތުލް ޤަދްރި ވިލޭރޭ ފަދަ ރެއަކަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރާ ހިނދުގަ އަޅުގަނޑުމެން އިތުރަށް މަސައްކަތް ކުރުމަކީ ވެސް މުހިއްމު ކަމެއް. އުއްމަތުގެ ސަލަފުން އެގޮތަށް ދައްކަވާ ދެއްވާފަވޭ. އެހެންނަމަވެސް ހަމަ އެއާ އެކީގަ އޭގެ ކޮލިޓީ ނުވަތަ އޭގެ އިޚްލާޞްތެރިކަން އަޅުގަނޑުމެން ގެއްލުވާލައިގެން ނުވާނެ. އެހެން އަޅުގަނޑުމެން ތައްޔާރުވާ ހިނދުގަ މި ކޮންމެސް ވަރަކަށް ހަށިގަނޑަށްވެސް ބޭނުންވާ މި އެނާޖީއާ އެއްޗެހި ލިބޭނެ ފަދަ ގޮތަކަށް ނުވަތަ މި ޝައުގުވެރިކަން ހުންނަ ގޮތަށް. މިސާލަކަށް މީހަކު ހަމަ މި އެއްވެސް ވަރަކަށް ރެސްޓު ނުކޮށް، އިނގޭތޯ؟ މިސާލަކަށް ތަރާވީސް ކޮށްލާގެން ވެސް ހަމަ އެއްވެސް ވަރަކަށް ރެސްޓު ނުކޮށް، އަރާމު ވެސް ނުކޮށް، ގޮސް އަނެއްކާވެސް ހަމަ ރޭއަޅުކަމަށް ދާއިރުގަ މީހާ ނުހުންނާނެ އެހާ ބޮޑު ޝައުގުވެރިކަމެއް. ވަރުބަލިވެފަ ހުންނާނެ. އެހެން އެރެއަށް ތައްޔާރުވާ މީހާ ނުވަތަ އެރޭގެ ދަންވަރު ގަޑީގަ ހަމަ ރޭއަޅުކަން ކުރުމަށް އެ މަސައްކަތް ކުރާ މީހާ ކޮންމެސް ވަރަކަށް ހަށިގަނޑަށްވެސް އަރާމު ހޯދައިގެން މި އިޚްލާޞްތެރިކަމާ އެކީގަ، ޝައުގުވެރިކަމާ އެކީގަ އަޅުކަމުގަ ހުރެވޭނެ ގޮތަށް އޭނަ މަސައްކަތްތައް ތަރުތީބު ކޮށްފަ ބެހެއްޓުން. ހަމަ މިއާ އެކީގަ މި ކުރެވިދާނެ އިތުރު ބައިވަރު ހެޔޮ ޢަމަލުތައް އެބަހުރި ހަމައެކަނި ނަމާދު ކުރުން ފިޔަވާ. ނަމާދު އެއީ ހަމަ ޔަގީނުން ވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް އަންގަވާދެއްވާފަ، "من قام مع الإمام، من قام ليلة القدر." ލައިލަތުލް ޤަދްރި މި ރޭ އަޅުކަމުގަ ޤާއިމްވެ ހުރެއްޖެ މީހާގެ ވާހަކަ. އެއާ އެކީގަ ހަމަ ރޭގަނޑުގެ އެ ވަގުތުގެ ސަލާމަތްކަން އެ ލިބިގެންވާ ރޭގެ މަލާއިކަތް ބޭކަލުން ފައިބާ ވަޑައިގަންނަވާ، ﷲގެ އަމުރުފުޅާގެން ފައިބާ ވަޑައިގަންނަވާ އެ މަތިވެރި ރޭގަ ހަމަ ކީރިތި ޤުރުއާން ކިޔެވުން. މިވެސް ހަމަ އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ މަތިވެރި ހެޔޮކަމެއް. ކީރިތި ޤުރުއާނުގެ އާޔަތްތަކާ ދޭތެރޭ ވިސްނާ ފިކުރު ކުރުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔޭގަ ލައްވާފަވާ ކައުނީ އާޔަތްތަކާ ދޭތެރޭ ވިސްނާ ފިކުރު ކުރުން. ހަމައެއާއެކީގަ ތިމާގެ ނަފްސާ ދޭތެރޭގަ، ތިމާ ކުރެވިފަވާ ނުބައި ކަންތައްތަކާ ދޭތެރޭގަ ވިސްނާ ފިކުރުކޮށް ކަންތައްތަކުން ތައުބާވުމަށް މަސައްކަތް ކުރުން ފަދަ ކަންތައްތައް އެތައް ބައިވަރު ހެޔޮ ކަންތައްތަކެއް ކުރެވިދާނެ ޝޭޚް. ހަމަ މި ތި ވިދާޅުވިހެން މިހާރު މި ނަމާދާ، ދުޢާ ކުރުމާ، ތައުބާވުމާ، މި ކަންކަމުގެ ތެރޭގަ އިތުރަށް މި ޞަދަޤާތް ކުރުމާ، މި ހެޔޮކަންކަމަށް އެކަކު އަނެކަކަށް ވަޞިއްޔަތް ކުރުމާ، ހެޔޮކަންކަމަށް ބާރުއެޅުމާ، މި ހެޔޮ އެއްޗެހި އަޑުއެހުން، ކީރިތި ޤުރުއާން އަޑުއެހުމާ، ހެޔޮ ނަޞޭޙަތް އެއްޗެހި އަޑުއެހުމާ، މި މައިންބަފައިންގެ ޙައްޤުތަކަށް ރައްކާތެރިވުން، އެމީހުންގެ ޙާލު ބެލުން، އަދި އެމީހުންނަށް އެހީތެރިކަން ނުވަތަ ނިކަމެތިންނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުން. އެހެންވީމަ މިހެން ގޮސް ހަމަ މި ޒިކުރު ކުރުން، ދުޢާ ކުރުން، މި ކަންކަމަކީ ހެޔޮ ކަންކަމުގެ ތެރޭގަ ލައިލަތުލް ޤަދްރު ވިލޭރޭ ހޯދަން ބޭނުން މީހަކަށް ކުރެވިދާނެ ކަންކަން. ދެން މީގަ މި ވަކި ކަމެއް ނޫން، އެމީހެއްގެ ކެރިކުޅަދާނަކަން ހުރި މިންވަރުން ހަމަ ހެޔޮކަމެއްގެ ގޮތުގަ ބަލާގަނެވޭ ކޮންމެ ކަމެއްވެސް. ހަމަ ޝޭޚް ވިދާޅުވިހެން މި ދަރުމަޔާ ސަވާބަށް އޭގެ ބޭނުމުގަ އިޚްލާޞްތެރިކަމާ އެއްކޮށް އެރޭގެ އެ މަތިވެރިކަން ޙާޞިލު ކުރުމުގެ ބޭނުމުގަ ހަމަ ހެޔޮކަމެއްގެ ގޮތުގަ ތަޞައްވަރު ކުރެވޭ ކޮންމެ ކަމެއް. އެހެންވީމަ ތަފާތު އެކި ކަންކަން ލިސްޓު ކުރާއިރު ވަރަށް ގިނަ ހެޔޮ ކަންކަން އެބަހުރި އަޅުގަނޑުމެންނަށް އެއްރެއެއްގެ މަތިން ކުރެވިދާނެ ކަންކަން. އެހެންވީމަ އެކަހަލަ ހަމަ ކަންކަން ހުރިހާ ވައްތަރެއްގެ ކަންކަން ވެސް ކުރެވޭތޯ ބެލުން އެއީ ވަރަށް ރަނގަޅު ކަމެއް. އެއްޗެއް ދަންނަވާލަން. މި ވަރަށް ގިނަ އަންނަ ސުވާލަކަށް ވާތީ، މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އާދަމުގެ ދަރިން، ޚަލްޤު ކުރެއްވި އާދަމުގެ ދަރިންގެ ތެރެއިން އަންހެނުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލިޔުއްވާފަ ކަމަށް ޙައިޟާ މި މައްސަރު ކަންތައްތައް އަދި އޭގެ އިތުރަށް މި ނިފާސް ވިހަމާ ގުޅިގެން އަންނަ މި ލޭގެ ކަންތައްތަކާ އެއްޗެހި. މި ކަމުގެ ސަބަބުން މި ނަމާދު ކުރުމާ ރޯދަ ހިފުން އެބަ މި ހަމަ މެދުކެޑޭ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ ވަރަށް ގިނަ ބޭފުޅުންގެ ހިތުގަ އުފެދޭ ސުވާލެއް އެއީ، ތިމަންނަމެންނަށް އެހެން ވެއްޖެއްޔާ ހާދަ ދެރައޭ، ނަސީބު ދެރައޭ، ލައިލަތުލް ޤަދްރު ވިލޭރޭ ނުލިބިދާނެ. އެހެންވީމަ އެއީ ހަގީގަތުގަ އެކަމަށް އެއްގޮތަކަށް ވެސް އެކަމާ ދޭތެރޭގަ ދެރަވެ ހިތާމަ ކުރަން ޖެހޭނެ ކަމެއް ނޫން. އެހެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުރިހާ ކަމެއް ކުޅަދުންވަންތަ ވޮޑިގެންވާ، އަދި ހުރިހާ ކަމެއް މޮޅަށް ދެނެވޮޑިގެންވާ އިލާހު ހަމަ މިންވަރު ކުރައްވާފާ ކަމެއް. އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެން ޤަޟާ ޤަދަރަށް އީމާންވުމުގެ ތެރޭގަ ހިމެނޭ ކަމެއް އަޅުގަނޑުމެންނަށް ﷲ ހަމަ ކޮންމެ ކަމެއް މިންވަރު ކުރެއްވި ކަމުގަ ވީ ނަމަވެސް، އެކަމަށް އަޅުގަނޑުމެން ރުހުން. އެހެންވީމަ، އޭގެ އިތުރަށް ހަގީގަތުގަ ދެންމެ ޝޭޚް ފާހަގަކުރެއްވި ފަދައިން އަޅުގަނޑުމެންނަށް ހެޔޮ ކަންތައްތައް ބައިވަރު އެބަހުރި. ހަމައެކަނި އެރޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ އަޅުގަނޑުމެން އިޚްލާޞްތެރިކަމާއެކީގަ ޞަދަޤާތެއް ކޮށްފަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޞަދަޤާތް އަޅުގަނޑުމެންގެ ފަރާތުން ޤަބޫލު ކުރައްވާފި ކަމުގަ ވާނަމަ، އެރޭގެ ރޭއަޅުކަން، އެރޭ އަޅުގަނޑުމެންނަށް އެ ލިބުނީ އިނގޭތޯ؟ އެރޭ އަޅުގަނޑުމެންނަށް އެ ލިބުނީ އިންޝާﷲ. އެހެންވީމަ، ﷲ އަޅުގަނޑުމެންގެ ފަރާތުން ކަންކަން ޤަބޫލު ކުރައްވާފި ކަމުގަ ވާނަމަ. އިބްނު ޢުމަރު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަން ކަލޭގެފާނުގެ ފަރާތުން އެންމެ ދެ ރަކުޢަތް ޤަބޫލު ކުރައްވާފި ކަމުގެ ޔަޤީންކަން ލިބިއްޖެ ކަމުގަ ވާނަމަވެސް، ތިމަން ކަލޭގެފާނަށް ފުދުނީ. އިނގޭތޯ؟ އެއީ ޢާއްމު ދުވަސްތައް ކަމުގަ ވިޔަސް. އެހެންވީމަ، ލައިލަތުލް ޤަދްރި ވިލޭރޭގަ އަދި ﷲ އަޅުގަނޑުމެން ފަރާތުން އަޅުގަނޑުމެންގެ ވެރި ރައްބު ކަމެއް ޤަބޫލު ކުރައްވާފި ކަމުގަ ވާނަމަ، ހިސާބުން އެ އަޅުގަނޑުމެންނަށް ކާމިޔާބީ ލިބުނީ. އިނގޭތޯ؟ އެހެންވީމަ، އެކަލޭގެފާނު ވިދާޅުވަނީ، އިބްނު ޢުމަރު ވިދާޅުވަނީ، ސަބަބަކީ ކޮބާ؟ ސަބަބަކީ އެ، إنما يتقبل الله من المتقين. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަޤްވާވެރިންގެ ކިބައިން ބައްލަވާވޮޑިގެންވަނީ، ޤަބޫލު ކުރައްވަނީ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް އެއްވެސް ޙާލެއްގަ އަޅުގަނޑުމެން ތެރެއިން އަންހެން ބޭފުޅުން ދެރަވެ ހިތާމަ ކުރައްވާކަށް ނުޖެހޭ، އެފަދަ ކަންތައް ދިމާވެފަ ހުރީމަ. ހަމަ ހިތްވަރު ކުރަންވީ، ކީރިތި ޤުރުއާން މާނަޔާ ދޭތެރޭ ވިސްނާ ފިކުރު ކުރަންވީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޝަރުޢީ އާޔަތްތަކާ ދޭތެރޭގަ، ކައުނީ އާޔަތްތަކާ ދޭތެރޭ ވިސްނާ ފިކުރު ކުރަންވީ، ތިމާގެ ނަފްސު އިޞްލާޙު ކުރަން ޖެހޭ ކަންތައްތަކާ ދޭތެރޭ ވިސްނާ ފިކުރު ކަންތައްތައް ތައުބާވެ، ކަންތައްތައް ކުރިއަށް ރަނގަޅު ކުރުމާ ބެހޭ ގޮތުން އަމިއްލަ މި ޕްލޭންކޮށް ކަނޑައަޅާ ކަންތައްތައް ކުރިއަށް ގެންދަންވީ. ހަމަ އިންޝާﷲ އެ ހަމަ ހައްތާވެސް ހަމަ ކުރެވިދާނެ ކަންތައްތައް. އާދެ. އަދި އަޅުގަނޑުމެން ކުރިން މި ގެންދަނީ ދީނީ ސުވާލު ޖަވާބު ޕްރޮގްރާމް. މި ޕްރޮގްރާމް ގެނެސްދިނުމުގެ މައިގަނޑު ބޭނުމަކީ އާއްމު ރައްޔިތުންގެ ހިތްތަކުގަ ދީނީ ގޮތުން އުފެދޭ ސުވާލުތައް އަޅުގަނޑުމެންގެ ޢިލްމުވެރިން މެދުވެރި ކުރައްވާ ޖަވާބުތައް ފޯރުކޮށްދިނުން. އެގޮތުން އަޅުގަނޑުމެންގެ ޕްރޮގްރާމަށް އެސްއެމްއެސް ކުރައްވާނެ ގޮތަކީ ޑީއެސް ޖައްސަވާފަ ހުސްތަންކޮޅެއް ދޫކުރައްވާފަ ސުވާލު ލިޔުއްވާފަ 702-48881އަށް އެސްއެމްއެސް ކުރެއްވުމުން އަޅުގަނޑުމެން އެ ސުވާލުތައް މި ޕްރޮގްރާމުގެ ޒަރީޢާއިން ގެނެސްދެމުންދާނަން. އަދި އަޅުގަނޑުމެން އިތުރު ސުވާލެއް ލިބިފަ އެބައި. މި ސުވާލުގަ މި އޮންނަނީ އިޝާ ނަމާދަށް ބަންގި ގޮވީމަ މަޣްރިބް ނަމާދު ކުރެވިދާނެތޯ؟ ޑޮކްޓަރ ޢަލީ ޒާހިރު. އިޝާ ނަމާދަށް ބަންގި ގޮވީމަ، އޭގެ މާނަޔަކީ މަޣްރިބު ނަމާދު ވަގުތު ނިމޭ ފަހުން މި މަޣްރިބު ނަމާދު ކުރެވިދާނެތޯ ސުވާލަކީ. އެހެންވީމަ މިހާރު އެވަނީ މަޣްރިބު ނަމާދުގެ ވަގުތު ފާއިތުވެފަ. އެހެންވީމަ ވަގުތު ފާއިތު ވިޔަސް އެމީހާ ނުކޮށް އޮތް ފަރުޟު ނަމާދެއް ޤަޟާ ކުރުމަކީ އެމީހާގެ މައްޗަށް ވާޖިބުވެގެންވާ ކަމެއް. އެހެންވީމަ ބަންގި ގޮވި ކަމުގަ ވިޔަސް އޭނާ މަޣްރިބު ނަމާދު ކުރަންވާނެ، މަޣްރިބު ނަމާދު ކުރެވޭނެ. ދެން އޭގެ ފަހުގަ އޭނާ އިޝާ ނަމާދު ކުރާނީ. އެހެންވީމަ ނަމާދު ޤަޟާ ކުރުމުގަ އަބަދުވެސް ވީހާ ބޮޑަކަށް ތަރުތީބުން ގެންދެވޭތޯ ބަލަންވާނެ. އެހެންވީމަ މި އޭގެ މާނަޔަކީ އެންމެ ފުރަތަމަ މަޣްރިބު ނަމާދު، ދެން އޭގެ ފަހުގަ އިޝާ ނަމާދު. އެހެންވީމަ އެގޮތަށް ބައްލަވައިގެން، އެހެންވީމަ ސުވާލުގެ ޖަވާބަކީ އިޝާ ނަމާދަށް ބަންގި ގޮވިޔަސް މަޣްރިބު ނަމާދު ކުރެވޭނެ. އަދި އަޅުގަނޑުމެން ލިބިފައިވާ އަނެއް ސުވާލަކީ، ފިތުރު ޒަކާތަކީ ކޮބައިތޯ އަދި މުދަލު ޒަކާތަކީ ކޮބައިތޯ؟ މި ޒަކާތް ނެރެން މި ޖެހެނީ ކޮން އިރަކުތޯ؟ ފިތުރު ޒަކާތަކީ މި ރަމަޟާން މަހާ ގުޅިގެން މި ވާޖިބު ކުރައްވާފައިވާ ޒަކާތެއް. މި އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، طهرة للصائم. އެ ރޯދަވެރިޔާޔަށް ކުރެވޭ ކުދިކުދި ކުށްތަކުން އެމީހާ ސަލާމަތްވެ ރައްކާތެރިވުމަށް އޮންނަ ކަމެއް. ދެން ހަމަ އެގޮތަށް، وطعمة للمساكين، މިސްކީނުންނަށް ދެވޭ ކާއެތިކޮޅެއްގެ ގޮތުގަ. އެހެންވީމަ، އެއީ ވާޖިބު ކަމެއް ޢީދު ނަމާދުގެ ކުރިން މި ޒަކާތް އަދާ ކުރަން ޖެހޭ. ޒަކާތް ދޭން މި ޖެހެނީ މިސްކީނު ފަޤީރު ނިކަމެތިންނަށް. އިނގޭތޯ؟ އެހެމަ، އެމީހެއްގެ އަތުގަ ޢީދު ދުވަހާ ޢީދު ވިލޭރޭ ކާނެ އެއްޗެހި ހުރެފަ އެއަށްވުރެން އިތުރަށް ހުރެއްޖެ ކޮންމެ މީހަކު، އެއީ ފިރިހެނެއްވިޔަސް އަންހެނެއްވިޔަސް، އިބްނު ޢުމަރު ރަޟިޔަﷲ ތަޢާލާ ޢަންހުމާ ވިދާޅުވެފަވާ ފަދައިން، فرض رسول الله صلى الله عليه وسلم زكاة الفطر، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ފިޠުރުގެ ޒަކާތް ވާޖިބު ކުރެއްވިއޭ، على الذكر والأنثى، ފިރިހެނުންނަށާ އަންހެނުންނަށާ، والحر والعبد، މިނިވަނުންނަށާ އަޅުންނަށާ، މިހެން ގޮސް ހުރިހާ އެންމެންގެ މައްޗަށްވެސް ވާޖިބު ކަމެއް އެއީ. އެއީ ފިޠުރު ޒަކާތަކީ. އެހެންނަމަވެސް، ދެން ދެވަނަ ޒަކާތަކީ އެއީ އަދި އަސްލު އިސްލާމް ދީނުގެ ރުކުނެއްގެ ގޮތުގަ މި އޮންނަ ޒަކާތް. އެއީ މުދަލުގެ ޒަކާތް. އެހެންވީމަ މުދަލުގެ ޒަކާތަކީ ވަކި ވައްތަރެއްގެ މުދަލުން އޭގެ ތެރޭގަ ރަނާ ރިއްސާ، މި ގޮވާމުގެ ބާވަތްތަކާ، ދެން ރަނާ ރިހީގެ ތެރޭގަ ރުފިޔާ ފައިސާ ވެސް މި އަންނަނީ. ވިޔަފާރި މުދާ، ވިޔަފާރި ގޮތަށް ވިއްކަން ހުންނަ މުދަލާ، ބިމުން ކޮނެގެން ނެގޭ ޚަޒާނާގެ ބައިތަކާ، ދެން ހަމަ އެގޮތަށް މި ނަޢަމް ސޫފި ގެރިބަކަރި އެ އެއްޗެހީގެ ވަކި އަދަދެއް ހަމަވީމަ. އެހެންވީމަ ކޮންމެ އެއްޗަކަށް ވަކި ޝަރުޠުތަކަކާ ކަންކަމެއް ހުރޭ. އެހެންވީމަ އެ ޝަރުޠުތައް ހަމަވެފަ، އެ އަދަދު ހަމަވެފަ ނިޞާބެކޭ މި ކިޔަނީ، ޒަކާތް އަދާކުރަން، އެމީހާ އަދާކުރަންޖެހޭ މިންވަރު އޭގަ ހަމަވުން. މިސާލަކަށް، ރުފިޔާ ފައިސާއަށް މިއަދު ބަލާ އިރުގަ، ޒަކާތުގެ ނިޞާބެއްގެ ގޮތުގަ ގާތްގަނޑަކަށް 7000އެއްހާ ރުފިޔާ މިވަގުތު މި އުޅެނީ. އެހެންވީމަ އޭގެ މާނަޔަކީ 7000 ރުފިޔާ މީހަކު އަތުގަ ހުރެއްޖެއްޔާ، އެމީހާ އެހެރީ ނިޞާބު ހަމަވެފައި. މާނަޔަކީ ޒަކާތް ދައްކަން ޖެހޭ މީހަކަށް އޭނާ އެހެރީ ވެފަ. ދެން އެއަށްވުރެ މަދުނުވެ އެމީހާގެ އަތުގަ އެ ފައިސާ ހުންނަތާ ހިޖުރީ އެއް އަހަރު ހަމަވީމަ، އެވަގުތެއްގަ ހުންނަ ފައިސާގެ އަތުގަ ވެދާނެ މިސާލަކަށް 40އަކަށް ރުފިޔާ ހުރި ކަމަށް. އެހެން ވެއްޖެ އެ ހުރި އަދަދެއްގެ 40 ބައިކުޅަ އެއްބައި މި އަދާ ކުރަންޖެހޭ. އިނގޭތޯ؟ އެހެންވީމަ މީގަ ބައެއް ބޭފުޅުންނަށް ކުޑަކުޑަކޮށް އޮޅުން އަރާ ޒަކާތް ދައްކާއިރު ނިޞާބުގެ 40 ބައިކުޅަ އެއްބައިތޯ ދައްކާނީ، ނުވަތަ އަތުގަ ހުރި އެއްޗެއްގެތޯ ދައްކާނީ. އަތުގަ ހުރި އެއްޗެއްގެ ދައްކަން ޖެހޭނީ. ދެން ނިޞާބު އަބަދުވެސް މި ބަލަނީ މިންގަނޑެއް ގޮތުގަ. މިސާލަކަށް، 7000އަށްވުރެ، 7000އަކީ ނިޞާބު ކަމަށް ވަނީ ނަމަ، 7000އަށްވުރެ މަދު ނުވެ އެއް އަހަރު ހަމަވީމަ މީހާ ޒަކާތް ދައްކާ މީހަކަށް އެ ވަނީ. އެކަމަކު މިސާލަކަށް، މި ކޮންމެސް ކަމެއް، 7000އަށްވުރެ މަދުނުވެ ހަތަރު ފަސް މަސް ވެފަ ދިމާވި ކޮންމެސް ބޭސް ފަރުވާ ނުވަތަ ކޮންމެސް ކަމެއްގަ އަތުން ފައިސާ މިސާލަކަށް 7000އަށްވުރެ މަދުވި، ހުސްވި، 2000އަކަށް މިސާލަކަށް ދިޔައީ. އެހެން ވެއްޖެ އެމީހާގެ ނިޞާބު ގެއްލުނީ. އެހެން ވެއްޖެ ދެން އަނެއްކާވެސް އޭނަ ޒަކާތް ދައްކާ މީހަކަށް ވާނީ ނިޞާބު ހަމަވެގެން އަނެއްކާވެސް އޭނަ އަހަރު ގުނަން ޖެހޭނެ. އެހެންވީމަ އެގޮތަށް ބަލަމުން އައިސް މީގަ ދެން ޒަކާތް ދެއްކުމުގެ އެންމެ ރައްކާތެރި ގޮތަކީ ހިޖުރީ ކޮންމެސް މަހެއްގެ ކޮންމެސް އެއް ދުވަހެއް ކަނޑައެޅުން. އިނގޭތޯ؟ އެހެންވީމަ އެ ދުވަހަކީ ޒަކާތް ދައްކާ ދުވަސް. މިސާލަކަށް ރަމަޟާން މަހުގެ 27 ވަނަ ދުވަހަކީ އެއީ ތިމަންނަ ޒަކާތް ނެރޭ ދުވަހެއް. އެހެންވީމަ ކޮންމެ އަހަރެއްގެ ވެސް ރަމަޟާން މަސް އަންނާނެ. އެހެންވީމަ ކޮންމެ ރަމަޟާން މަހެއްގެ 27 އަންނާނެ. އެހެންވީމަ އެ ދުވަހަކީ އޭނާގެ އަތުގަ ނިޞާބަށްވުރެން ދަށްނުވެ ފައިސާ ހުންނަ މީހެއް ކަމަށް ވަނީ ނަމަ، އެ އަތުގަ ހުންނަ އެއްޗެއްގެ 40 ބައިކުޅަ އެއްބައި، 2.5% މި ކިޔަނީ. އެހެންވީމަ 40 ބައިކުޅަ އެއްބައި، އެ ތައުބާ ސޫރަތުގެ 60 ވަނަ އާޔަތުގަ ބަޔާން ކުރެވިފައިވާ އަށް ކެޓަގަރީގެ މީހުންގެ ތެރެއިން ބަޔަކަށް ދެވެނިކޮށް އެއޮތީ ވެފަ. އަދި ހަމަ އަޅުގަނޑު އިތުރު ސުވާލެއް މި ފިތުރު ޒަކާތާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެން މި ވާހަކަ ދެއްކެވުނީމަ، ފިތުރު ޒަކާތް ނެރުމާ ބެހޭ ސުވާލެއް ދެއްކެވި. ދެން ބައެއް ފަރާތްތަކަށް އެބަ މި އޮޅުން އަރާފަ އެބައޮވޭ މި އީދު ނަމާދުގެ ކުރިންތޯ ނުވަތަ ފަހުންތޯ މި ކޮބައިތޯ އޭގެ ތަފާތަކީ؟ ފަހުން ނެރެއްޖިއްޔާ ވާނީ ކިހިނެއްތޯ؟ އާދެ، ފިތުރު ޒަކާތަކީ އީދު ނަމާދުގެ ކުރިން ނެރެންޖެހޭ އެއްޗެއް. އިނގޭތޯ؟ އެހެންވީމަ ޒަކާތަކަށް ވަނީ ވެސް ޙަދީޘްގަ އަންނަނީ ފިތުރު ޒަކާތް ދެއްކި ކަމަށް ވާނީ އީދު ނަމާދުގެ ކުރިން ދީފިއްޔާ. އެހެންވީމަ އީދު ނަމާދުގެ ފަހުން ނެރެފިއްޔާ އެ ފިތުރު ޒަކާތެއް ނޫން، އެއީ އާންމު ޞަދަޤާތަކަށް އެކަން ވެގެން ދާނީ. އެހެންވީމަ އަޅުގަނޑުމެން ހަނދާންކުރަން ޖެހޭ ކަމަކީ ފިތުރު ޒަކާތަކީ ވާޖިބެއްކަން، ފަރުޟެއްކަން. އެކަން އަޅުގަނޑުމެން އަދާކުރި ކަމަށް ވާނީ މި އީދު ނަމާދުގެ ކުރިން އެ ނެރެ އޭގެ ހައްގުވެރިންނަށް އަޅުގަނޑުމެން އަދާކުރުމުން. އާދެ. އަޅުގަނޑު ހަމަ އެއްޗެއް ދަންނަވާލަން އިނގޭތޯ. މި އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް ފަރާތްތަކަށް މި އެބަ ވިސްނޭ ތިމަންނަ މި ޒަކާތް ދައްކާފީމޭ އެބަ ބުނޭ. އިނގޭތޯ؟ ވަރަށް ގިނަ ބޭފުޅުންނަށް އަދިވެސް ހަމަ އޮޅުން އަރާ، ދެންމެ ޝޭޚް ވަރަށް ތަފްސީލުކޮށް ވާހަކަ ކިޔާދެއްވި. ފިތުރު ޒަކާތް ދެއްކީމަ އިސްލާމްކަމުގެ ރުކުން ތިމަން އަދާކޮށްފި ކަމަށް ބައެއް ފަހަރަށް ހަމަ ތަނަވަސްކަން ހުންނަ ބޭފުޅުންނަށް ވެސް ވިސްނިފަ އޮންނަނީ. ޒަކާތް ދައްކާފީމޭ. ތިމަންނަ ޒަކާތް ދައްކާ މީހެކޭ. އެހެންނަމަވެސް، އެމީހާގެ އަތުގަ، ދެންމެ ޝޭޚް ފާހަގަކުރެއްވި ފަދައިން މިހާރުގެ ނިސާބަށް ވުރެ، މިހާރުގެ ނިސާބު ކަމުގަ ވާ ހަތްހާހަކަށް ރުފިޔާ، އެ ނިސާބަކީ އެ ރަނާ ރިހީގެ އަގަށް ބަދަލު އައުމުގެ ސަބަބުން ބަދަލު އަންނަ އެއްޗެއް. އެހެންވެ، އެވަރަށް ހުރެ އޭނައަކީ ފައިސާ އާންމުގޮތެއްގަ ގެންގުޅޭ މީހެއް އަތްމަތީގަ. އޭނައަށް އަބަދުވެސް އެބަ އެނގޭ އޭނައަކީ 7000 ރުފިޔާ ނުވަތަ 8000 ރުފިޔާ އަތުގަ އަބަދުވެސް ހަމަ މަދުނުވެ ހުންނަ މީހެއްކަން. އެކަމަކު، އޭނަ ވިސްނެނީ ހަމަ ތިމަންނައަކީ މި ޒަކާތް ދައްކާފަ ހުރި މީހެކޭ ފިތުރު ޒަކާތް ދެއްކީމަ. އިނގޭތަ؟ ފިތުރު ޒަކާތަކީ މި ހަމަ އެ ވަކި މަޤްޞަދެއްގަ، ވަކި ކަމަކަށްޓަކާ ނެރޭ އެއްޗެއް. އެ ހަމަ އެންމެންގެ މައްޗަށް ވާޖިބުވެގެން ވާ ކަމެއް. އެމީހަކާ އެމީހެއްގެ މި އަނބިދަރީން ކާނެ އެއްޗެއް ހުރެފަ އިތުރަށް ހުރެއްޖެ ކަމުގަ ވާނަމަ އީދު ދުވަހާ އީދު ވިލޭރޭ. އެހެން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ މި ވަރަށް ނުރައްކާތެރި ކަމެއް މުދަލު ޒަކާތް ނުދައްކާ ތިބުން. މުދަލު ޒަކާތަކީ ދެންމެ ޝޭޚް އަލީ ޒާހިރު ބަޔާން ކުރެއްވި ފަދައިން އެއީ ހަމަ އަޅުގަނޑުމެންގެ މައްޗަށް އިސްލާމްކަމުގެ ރުކުނެއް. އަޅުގަނޑުމެން ކީއްވެތޯ އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް ބޭފުޅުން ޙައްޖުގެ އަޅުކަން އަދާކުރުމުން އެހާ ބޮޑަށް އެކަމަށް ފަރުވާތެރިވަނީ އިސްލާމްކަމުގެ ރުކުނަކަށް ވާތީ. އެހެންވީމަ ހަމަ ވަރަށް ބޮޑަށް މި ސޭވްކޮށްގެން ވެސް ވަރަށް ސަމާލުކަން ދީގެން ނަމަވެސް މީހާ އަތުގަ ހުންނަ އެއް ފައިސާ ފޮތި އަނެއް ދޭއްޗަށް ބަދަލުކޮށްގެން ނަމަވެސް މި ބަލަނީ ހަމަ ތިމާ މި ދުނިޔެ ވަކިވުމުގެ ކުރިން ޙައްޖުގެ އަޅުކަން އަދާކުރެވޭތޯ. އިސްލާމްކަމުގެ ރުކުނަކަށް ވާތީ. ހަމަ އެ މިންވަރަށް އަޅުގަނޑުމެން އެބަ ޖެހޭ ހަގީގަތުގަ މުދަލު ޒަކާތަށް ވެސް ސަމާލުކަން ދޭން. ސަބަބަކީ އިސްލާމްކަމުގެ ރުކުނެއް. އަޅުގަނޑުމެން ނަމާދަށް ސަމާލުކަން ދޭ ފަދައިން އަޅުގަނޑުމެން ޒަކާތަށް ވެސް ސަމާލުކަން އެބަ ދޭން ޖެހޭ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ތެރެއިން އާންމުކޮށް ފައިސާ އެމީހުންގެ އަތްމަތީގަ ގެންގުޅޭ މީހުން، ވިޔަފާރިތައް ކުރާ މީހުން، އެމީސް މީހުން ވިސްނަން ޖެހޭ ތިމަންނަމެންނާ މާދަމާ ސުވާލު ކުރެވޭނެ އެކަމާ ބެހޭގޮތުން. ޙަދީޘް ބަސްފުޅުގަ އައިސްފަ އޮންނަނީ، ޤިޔާމަތް ދުވަހު މީހާގެ ފައި ހުރިތަނުން ގުޑާވެސް ނުލެވޭނެ، އޭނަ ހަތަރު ކަމަކާ ސުވާލު ނުކުރެވެނީ. އޭގެ ތެރެއިން އެއްކަމަކީ، އޭނަ ހޯދި ފައިސާއިން ހޯދި ގޮތަކާ ހޭދަކުރި ގޮތަކާ. އެހެންވީމަ، އޭނަ ޒަކާތް ނުދައްކާ އެ ހިފަހައްޓައިގެން އޭނަ ފަޤީރުންނާ މިސްކީނުންގެ ޙައްޤު އަދާނުކޮށް، އޭގެ މި އޭނަ އަމިއްލަ ބޭނުމަށް ނުވަތަ އެނޫންވެސް އެހެން ކަމަކަށް އޭނަ ހޭދަކޮށްފި ކަމުގަ ވާނަމަ، މާދަމާ ޤިޔާމަތް ދުވަހު އޭނަ ސުވާލު ކުރެވޭނެ. އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ އެބަވޭ، އަދި ކީރިތި ޤުރުއާނުގެ ކުރިން ބަޔާން ކުރައްވާފަ އެބަވޭ، އެމީހާ އެއްކުރި މުދާތައް ދޮންކުރެވި، އަލިފާނުން ދޮންކުރެވި، އޭނަގެ ގައިގެ އަރިކަށިތަކާ ބުރަކަށީގަ އެއްޗެއް ޖައްސާލެވޭނެ. ޖެހޭނެ ޢަޛާބު ދެވޭނެ. އަދި ﷲ ވަޙީ ކުރައްވާފައިވޭ، "هذا ما كنزتم لأنفسكم." މީ ތިޔަބައިމީހުން، ތިޔަބައިމީހުން އަމިއްލަ ނަފްސުތަކަށް ކަންޒުކުރި އެއްޗިއްސެއް. އެހެންވީމަ، މީ ނުރައްކާތެރި ކަމެއް. ފިތުރު ޒަކާތް ތިމަންނަ ދައްކާފީމަ ހިސާބުން ޒަކާތުގެ މައުޟޫޢު ނިމުނީ ކަމަށް ވިސްނަވައިގެން ނުވާނެ. އަޅުގަނޑުމެންގެ ތެރެއިން ހަމަ ވަރަށް ގިނަ ބޭފުޅުން ހަގީގަތުގަ މުދަލު ޒަކާތަށް ފަރުވާ ކުޑަ ކުރެވޭ. އެހެންވީމަ، އެކަމަކީ އަޅުގަނޑުމެން މިފަދަ ދުވަސްތަކެއްގަ އެކަމުން ތައުބާވެ، ކަން ނުކޮށް ތިބެވިއްޖެ ކަމުގަ ވާނަމަ އެކަމުން ތައުބާވެ އެކަން ކުރުމަށް އަނެއްކާ ޢަޒުމްކޮށް، އަޅުގަނޑުމެން ފާއިތުވެދިޔަ ތަނަށްވެސް އެކަން ނުކުރެވިއްޖެ ކަމުގަ ވާނަމަ ހަގީގަތުގަ އެކަން ކުރަންޖެހޭ ކަމެއް ކަމަކީ. އާދެ. އަދި އަޅުގަނޑު ޕްރޮގްރާމްގެ ނިމުމާވެސް މިވަނީ ކައިރިވެފަ. އެހެންނަމަވެސް އަދި ބައެއް ސުވާލު ހުރީމަ އަދި ފަހު ސުވާލެއް ގޮތުން ހަމަ ސުވާލު ކޮށްލާނަން އިނގޭތޯ. މި އެއް ނަމާދަށް ހުއްޓާ އަނެއް ނަމާދަށް ބަންގި ގޮވައިފި ނަމަ ހަދަން ޖެހެނީ ކިހިނެއްތޯ؟ މި ނަމާދެއް ކުރަން ހުއްޓާ އަނެއް ނަމާދަށް ބަންގި ގޮވި ކަމުގަ ވިޔަސް އެ ކުރަމުންދާ ނަމާދެއް ކުރިޔަށް ގެންދަވާ. ދެން ނަމާދެއް އޭގެ ވަގުތުގަ ލިބުން ކަމަށް ބެލެވޭ އެންމެ ކުޑަ މިންވަރަކީ ރަކުޢަތެއް އެ ނަމާދު ވަގުތު ތެރޭގަ ލިބުން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވަނީ، "من أدرك ركعة من الصلاة فقد أدرك الصلاة." އެމަ ނަމާދުގެ ރަކުޢަތެއް ލިބިއްޖެއްޔާ އެ ނަމާދު ލިބުނީ. އެހެންވީމަ، މި މިސާލަކަށް، މެންދުރު ނަމާދުގެ އެއް ރަކުޢަތް އޭނަޔަށް މެންދުރު ވަގުތުގަ ކުރި ފަހުން، ބާކީ ރަކުޢަތްތައް ކުރަނިކޮށް އަސުރު ނަމާދު ބަންގި ގޮވި. އެހެން ވިޔަސް އޭނަ ނަމާދު ހަމަ މެންދުރު ނަމާދު ކުރިޔަށް ގެންދަން ވާނެ. އޭނަޔަށް އެއް ރަކުޢަތް ލިބިއްޖެ ކަމަށް ވަނީ ނަމަ، ބެލެވޭނީ އޭނަޔަށް ނަމާދު މެންދުރު ވަގުތުގަ ލިބުނީ ކަމަށް. އެއީ އެންމެ ލަސްކޮށް ވަގުތު ލިބޭ މިންވަރަކީ. އާދެ. އަދި އަޅުގަނޑު ކުރިއަށް މިގެންދަނީ ދީނީ ސުވާލު ޖަވާބު ޕްރޮގްރާމް. މި ޕްރޮގްރާމަކީ މި އާއްމު ރައްޔިތުންގެ ހިތުގަ އުފެދޭ ސުވާލުތަކަށް ޖަވާބު ދިނުމަށްޓަކާ އަޅުގަނޑުމެން ތައްޔާރުކޮށް ގެނެސްދޭ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމަކީ މި ރަމަޟާން މަހު އަޅުގަނޑުމެން ގެނެސްދޭ އެންމެ ފަހު ޕްރޮގްރާމް. އަދި މި ރަމަޟާން މަހުގެ ފަހު ދިހަ އަދި އަޅުގަނޑުމެންނަށް ބަރަކާތްތެރި ފިތުރު އީދު މި އަންނަނީ ބައްދަލުކުރަމުން. އަޅުގަނޑު ހަމަ ދެބޭފުޅުންނަށް ވެސް ހަމަ ސުވާލު ކޮށްލަން ބޭނުންވޭ. ރަމަޟާން މަސް މިހާރު ނިމުމަކާ ހަމަޔަށް މިދަނީ. އެހެންކަމުން ހެޔޮ ޢަމަލުތައް ކުރުމަތީ ދެމިހުރުމަށްޓަކާ މި ކުރެވިދާނެ ކަންކަމަކީ ކޮބައިތޯ އަދި މި ދޭން ބޭނުންވާ މެސެޖަކީ ކޮބައިތޯ؟ ފުރަތަމަ ޝޭޚް ނިންމަވާ. އާދެ، ރަމަޟާން މަސް އަޅުގަނޑުމެންނަށް ބައްދަލުކުރީ އިހަކަށް ދުވަހު ކަމަށް އަޅުގަނޑުމެންގެ ތެރެއިން ހަމަ ވަރަށް ގިނަ ބޭފުޅުން އިޙްސާސް މި ކުރަނީ. އަޅުގަނޑަށް ދިމާވި ބޭރު މީހެއްވެސް، ބިދޭސީއެއްވެސް، މުސްލިމެއް ނޫން. އޭނަވެސް ބުނަނީ ހާދަ އަވަހޭ ރަމަޟާން މަސް ދިޔަ ގޮތް. އެހެންވީމަ އަޅުގަނޑުމެން މުސްލިމުންނަށް ހަގީގަތުގަ މި މަސް މިދިޔަ ގޮތް ހަމަ ޔަގީނުންވެސް ވަރަށް އަވަސް ކަމުގެ އިޙްސާސެއް ވޭ. އެހެންވީމަ ހެޔޮކަމުގެ މޫސުމެއްގަ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ހެޔޮކަންތައްތަކެއް ކުރެވިފަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙުމަތުން އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ ބޭފުޅުން ކީރިތި ޤުރުއާން ކިޔެވުމުގަ، ރޭއަޅުކަން ކުރުމުގަ، ޞަދަޤާތް ކުރުމުގަ، ތިމާގެ މީހުންގެ މި ގުޅުން ރަނގަޅު ކުރުމުގަ، މިފަދަ ގޮތް އެތައް ބައިވަރު ހެޔޮކަންތައްތައް ކުރުމުގަ ދެމިތިބެފަ މިވަނީ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، މީ އަޅުގަނޑުމެން ނިމުމަކަށް ހަދައިގެން ނުވާނެ. އެހެންނަމަވެސް، ރަމަޟާން މަހުން އަޅުގަނޑުމެންނަށް މި ލިބުނު ފިލާވަޅުގެ މަތީގަ ކުރިއަށް އޮތް އަޅުގަނޑުމެންގެ ޙަޔާތް ބާއްޖަވެރި ކުރެވޭތޯ މަސައްކަތް ކުރަންޖެހޭ. އެހެނީ، ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ ވަނީ، އަޅުކަންތައް ޤަބޫލު ކުރެވޭކަން އެއީ ﷲ ޙަޟްރަތުގަ ވާ ޣައިބުގެ ކަމެއް. އެހެން ނަމަވެސް، އޭގެ ޢަލާމާތެއް ގޮތުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ ވަނީ، ތިމާގެ އަޅުކަން ޤަބޫލު ކުރެވުމުގެ ޢަލާމާތަކީ، އިތުރު ހެޔޮކަންތައްތައް ކުރުމަށް އޭނައަށް ތައުފީޤު ލިބިގެން ދިޔުމެއް. އެހެންވީމަ އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ، އަޅުގަނޑުމެން ރަމަޟާން މަސް އަޅުގަނޑުމެންނަށް ބައްދަލު ވަކިވެގެން ދިޔަ ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެން ކުރަމުން ދިޔަ ހެޔޮކަންތައްތައް، ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ ތެރެއިން އަލަށް ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރިވާން ފެއްޓެވި ބޭފުޅުން، ރަމަޟާން މަހުގަ މި ފެށުމެއްކަމަށް ހައްދަވައިގެން، ފަރުޟު ފަސް ނަމާދަށް ހަމަ މި ދެއްވި ސަމާލުކަން، ރަމަޟާން މަހުގަ ދެއްވި ސަމާލުކަން ދެއްވާން ޙަޔާތުގެ ކުރިއަށް އޮތްތަން އެއްކޮށް ފަރުޟު ފަސް ނަމާދު ކުރާ ބަޔަކަށް ވުން އެ ވަރަށް މުހިންމު ކަމެއް. ހަމަ އެއާއެކީގަ ދެން އަޅުގަނޑުމެން ކުރި އެހެން ކަންތައްތައް ވެސް ހަމަ އެއިން ކޮންމެސް މިންވަރެއް ކުރެވޭތޯ އަޅުގަނޑުމެން ބެލުމަކީ ވަރަށް މުހިންމު ކަމެއް. އާދެ، ޝައިޚް ޢައްޒާ. އާދެ، އަޅުގަނޑު ދަންނަވާލާނީ މި ހެޔޮކަމުގެ ތެރޭގަ ދެމިހުރުން އެއީ ވަރަށް މުހިންމު ކަމެއް. އެހެންވީމަ އަޅުގަނޑުމެން ރަމަޟާން މަހުގެ ތެރޭގަ ވަރަށް ބައިވަރު ހެޔޮކަންތައްތަކެއް ކުރަން ފަށާފީމު. އެހެންވީމަ ހެޔޮކަންކަމާ މީހާޔާ ވަކިނުވެ ހެޔޮކަމުގެ ތެރޭގަ ދެމިހުރުން އެއީ ވަރަށް މުހިންމު ކަމެއް. އެ އަދި ކުރާ މިންވަރު މަދުވި ކަމުގަ ވިޔަސް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މި ޙަދީޘްފުޅު އަޅުގަނޑު އަމިއްލަ ނަފްސަށާ މާ ހުރިހާ އަޚުންނާ އުޚްތުންނަށް ހަނދާން ކޮށްލަދޭން ބޭނުން. އިތުރު ކަލޭފާނު ޙަދީޘް ކުރައްވާފަވޭ، "أحب الأعمال إلى الله أدومها وإن قل." ﷲ ތަބާރަކަ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެންމެ ލޯބިކަން ބޮޑުވެގެންވާ ޢަމަލަކީ އެ ދެމިގެންދާ ގޮތަށް ކުރެވޭ ޢަމަލެއް، އެއީ ކުޑަ ކަމެއް ކަމުގަ ވިޔަސް. ރަމަޟާން މަސް ނިމުނީމަ އަޅުގަނޑުމެންނަށް ފަހަރެއްގަ ރަމަޟާން މަހުގަ ރޭއަޅުކަން ކުރި ވަރަށް ނުކުރެވިދާނެ. ރަމަޟާން މަހުގަ ކީރިތި ޤުރުއާން ކިޔެވި ވަރަށް އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާން ނުކިޔެވިދާނެ. ހެޔޮކަންކަމާގެން އެވަރަށް އުޅުން ވަރަށް ނޫޅެވިދާނެ. އެކަމަކު، އަޅުގަނޑުމެން ކޮންމެހެން ކުރަން ޖެހޭ ކަންތައްތައް ފުރިހަމަ ކުރުމަށް ފަހުގަ، މާނަޔަކީ ވާޖިބު ނަމާދު ކުރުމާ، ފަރުޟުތައް އަދާ ކުރުމާ، މި ކަންކަމުގެ އިތުރަށް ދެން ސުންނަތް ދަރުމަޔާ ސަވާބު ހޯދުމަށްޓަކާ ކުރާ ކަންކަން، އިތުރަށް މި ކުރާ ކަންކަން، އޭގެ ތެރެއިން ވެސް ކޮންމެސް ބައެއް އަޅުގަނޑުމެން ކިތަންމެ ކުޑަކޮށް ނަމަވެސް ކުރަމުން ގެންދިޔުން. ރޭގަނޑު ވެސް ދެ ރަކުޢަތެއް ނަމަވެސް ކޮށްލެވޭތޯ ބެލުން. ވިތުރި ނަމާދު ދޫކޮށް ނުލާ ހިފެހެއްޓޭތޯ ބެލުން. މިސާލަކަށް ޟުޙާ ނަމާދަށް ވެސް ހަމަ ރައްކާތެރިވުން. މި އެ ދެ ރަކުޢަތް ނަމަވެސް ކޮށްލުން. އިނގޭތޯ ހެނދުނާ ހަވީރުގެ ޒިކުރުތައް ވެސް ހަމަ ކިޔޭތޯ ވީ ވަރަކުން މަސައްކަތް ކުރުން. ޤުރުއާނުން އެންމެ ކުޑަމިނުން އެންމެ ޞަފްޙާއެއް ނަމަވެސް ދުވާލަކު ކިޔާލެވޭތޯ ބެލުން. ކުޑަކޮށް ވިޔަސް ހެޔޮކަމާ މީހާޔާ ވަކިނުވެ އެކަމުގެ ތެރޭގަ ހުރެވޭތޯ ބެލުން. އެހެންވީމަ އެ ޢަޒުމް އަޅުގަނޑުމެން ކަނޑައެޅުން މި ހެޔޮކަމާގެ މި މޫސުމާ އަޅުގަނޑުމެން ވަކިވަމުންދާ އިރުގަ ހެޔޮކަންކަމާ ވަކިނުވުމަށް އަޅުގަނޑުމެން ޢަޒުމް ކަނޑައެޅުމަކީ އަޅުގަނޑު ޤަބޫލުކުރާ ގޮތުގަ ވަރަށް މުހިންމު. އާދެ. އާދެ، އަޅުގަނޑުމެން ޕްރޮގްރާމް ނިންމާލާ ވަގުތު ޖެހުނު ނަމަވެސް އަޅުގަނޑުމެންގެ ބެލުންތެރިޔަކު ރިކުއެސްޓް ކުރައްވާފަ އެބައިން ހަމަ އެންމެ ސުވާލެއްގެ ޖަވާބު ހޯދުމަށްޓަކާ، ތިމަންނާގެ ގެއިން އެޅުމަށްޓަކާ 6 ލައްކަ ރުފިޔާގެ ލޯނެއް ނަގާފަވޭ. އަދި އެއް އަހަރެއް ނުވެވޭ. އެހެންނަމަވެސް އަބަދުވެސް 65,000 ރުފިޔާ އަޅުގަނޑުގެ އެކައުންޓުގަ އެބަ ހުއްޓޭ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ މިތަނުން މި މުދަލު ޒަކާތް ނެރެން ޖެހެނީ ކޮން އަދަދަކުންތޯ؟ 6 ލައްކަ ރުފިޔާގެ ލޯނެއް ނަގާފަ އެބަ ހުއްޓޭ ގެއިން އެޅުމަށްޓަކާ. އެކަމު އެ އަދަދު ނެގި ފަހަކުން އެ ލޯނު ފައިސާ އެކައުންޓަށް ޖަމާވި ފަހަކުން އެއް އަހަރެއް ނުވޭ. އެކަމަކު 65,000 ރުފިޔާ އަޅުގަނޑުގެ އެކައުންޓުގަ އަބަދުވެސް އެބަ ހުރޭ ގެއިން އެޅުމަށްޓަކާ ރައްކާކޮށްފަ ހުރި ފައިސާ. އެހެން ވެއްޖިއްޔާ ކޮން އަދަދަކުންތޯ މުދަލު ޒަކާތް ނެރޭނީ؟ މިހާރު ގެ އެޅުމަށްޓަކާ ނަގާފަ ހުރި ފައިސާއެއް އެމީހާގެ އަތުގަ ހުރި ކަމަށް ވަނީ ނަމަ، މި އެ ފައިސާއަކީ އެމީހާގެ ތަޞައްރަފް ކުރެވޭ އެއްޗެއް ކަމަށް ވަނީ ނަމަ، އެމީހާގެ ބާރުގެ ދަށުގަ ހުރި އެއްޗެއް ކަމަށް ވަނީ ނަމަ، އެ ފައިސާއަކީ އެމީހާގެ ފައިސާގެ ތެރެއިން ހިމަނަން ޖެހޭ. އިނގޭތޯ؟ އެހެންވީމަ މިސާލަކަށް އެމީހާގެ އެކައުންޓު ހުރި ލާރިއަކާ އަދި އެހެން ގޮތަކުން އެހެން ކަމެއް ކުރަން މީހަކު ދީފަ ހުއްޓަސް، އެ ފައިސާއަކީ އެމީހާ ބޭނުން ގޮތަކަށް އެޔަށް ކަންކަން ކުރެވޭ ގޮތަށް ހުރި ފައިސާ ކަމަށް ވަނީ ނަމަ، އެ ފައިސާއަކީ އެމީހާގެ ފައިސާ. އެހެންވީމަ އޭގެން ޒަކާތް މުޅި ހުރިހާ އެއްޗެއް އެއްކޮށް ޒަކާތް ދައްކަން ޖެހޭނެ ކަމަށް އަޅުގަނޑަށް ބޮޑަށް ވިސްނޭ. އާދެ، ކީކޭތޯ؟ އަދި ހަމަ ދެންމެ ޝޭޚް ފާހަގަކުރި ފަދައިން މި އެ ފައިސާއަކީ މިސާލަކަށް އޭނާ ގެ އަޅަން ނެގި ކަމުގަ ވީނަމަވެސް، އޭނާގެ އަމިއްލަ އެއްޗަކަށް މިހާރު މިވަނީ. އެހެން ކަމަކަށް ވެސް ފަހަރެއްގަ ހަމަ ހޭދަކުރަން ޖެހިދާނެ. އަޅުގަނޑުމެން މިސާލަކަށް ބޮޑު ކަމެއް ދިމާވެއްޖެ، އެހެން ހުއްޓާ މިސާލަކަށް މީހަކު ބަލިވި. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ އެމީހާ ވެސް އެ ފައިސާ ހަރަދު ކުރަނީ. އެހެން ﷲއަށްޓަކާ އަޅުގަނޑުމެން އޭގެން އެއްޗެއް ނެރުން އެއީ ހަމަ ވަރަށް ކުޑަކުޑަ މިންވަރެއް އަދި. މިސާލަކަށް ދަންނަވާ ކަމުގަ ވާނަމަ 1 ލައްކަ އެމީހެއްގެ އަތުގަ ހުންނަ މީހަކު 100,000 ރުފިޔާ އެއީ. އަޅުގަނޑުމެންގެ ތެރޭ މީހަކު ދައްކަން ޖެހެނީ 2500 ރުފިޔާ. އަޅުގަނޑުމެން ވިސްނާލަންވީ 100,000 ރުފިޔާ މީހަކަށް އެމީހެއްގެ އެކައުންޓުގަ އެއް އަހަރު ވަންދެން ހުރެފަ، ނުވަތަ ނިސާބަށްވުރެ އިތުރަށް އެ މިންވަރު ހުރެފަ، އޭނަ ﷲ 100,000 ރުފިޔާ އޭނަގެ އެކައުންޓުގަ ލަހައްޓަވާ ބެހެއްޓެވީމާ، ﷲއަށްޓަކާ އެންމެ 2500 ރުފިޔާއެއް ނެރެން މި ޖެހެނީ. ވަރަށް ކުޑަކުޑަ އެމައުންޓެއް. އެހެންވީމަ، މި ނިސާބު ހަމަވެފަ ހުރި އެއްޗެއް އެއާ އެއްފަދަ އެހެން މި މުދަލެއް ހުރެއްޖެ ކަމުގަ ވާނަމަ، އެއަށް އެއްކޮށްލައިގެން ޒަކާތް ނެރުމަށް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ ވަނީ. އެހެންވީމަ، އޭގެން ހަމަ ރަނގަޅު ގޮތަކީ ޒަކާތް ނެރުން. އަދި އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ވެސް ނިންމާލާ ވަގުތު މިވަނީ ޖެހިފަ. އަދި ބޭފުޅުން ވެސް ޕްރޮގްރާމް ބައިވެރިވެވަޑައިގެން ދެއްވި މައުލޫމާތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އިނގޭތޯ؟ އާދެ، މީ ދީނީ ސުވާލަށް ޖަވާބު ޕްރޮގްރާމް. އަޅުގަނޑުމެން މި ޕްރޮގްރާމް ގެނެސްދިނުމުގެ މައިގަނޑު ބޭނުމަކީ އާއްމު ރައްޔިތުންގެ ހިތުގަ ދީނީ ގޮތުން އުފެދޭ ސުވާލުތަކަށް ޖަވާބު ދިނުން. އެގޮތުން އަޅުގަނޑުމެންނަށް ލިބުނު ގިނަ ސުވާލުތަކަށް މިރޭސް ވާނެ ޖަވާބު ދެވިފަ. އަޅުގަނޑު އުއްމީދު ކުރަނީ ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ހެޔޮ ދަރުމަޔާ ސަވާބު އަޅުގަނޑުމެންގެ އަމަލުތައް ގަބޫލު ކުރެއްވުން. އަދި އަޅުގަނޑުމެންނަށް ކުރިއަށް މިއޮތީ ބަރަކާތްތެރި ފިތުރު ޢީދު. އަދި ފިތުރު ޢީދުގެ ތަހުނިޔާއާއި މުބާރަކުބާދީ އެންމެހާ ބެލުންތެރިންނަށް އަރިސްކުރަން. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. والسلام عليكم ورحمة الله وبركاته. الله، الله.